พี่น้อง มื้อนี้สิมาเว้าเรื่องพระเอกไม้ไทยเรนู พระเอกน้อยแห่งคำผุนร่วมมิตร ไปขึ้นเวทีนำคำผุนแบบรับเชิญ โอ้ย ไปหลายเวทีแล้วพี่น้องเอ๋ย จนมีคนสงสัยว่า เอ๊ะ ตกลงมาแบบรับเชิญหรือมาแบบเต็มโต แล้วยังเฮ็ดงานอันเก่านั้นยังเฮ็ดอยู่บ่ ลาวก็เลยมาตอบข้อสงสัยพระเอกน้อย พระเอกน้อยแห่งคำผุนร่วมมิตร พระเอกไม้ไทยเรนู ลาวมาโพสต์ว่าจั่งซี้ล่ะ มีคนถามคำถามดุๆ นั่นถามมาอยู่สามข้อ หนึ่ง ขึ้นวงคำผุนร่วมมิตรแท้บ่ ลาวก็เลยตอบว่า ขึ้นแบบเต็มโตแน่นอนในฤดูกาลหน้า 68 ถึง 69 แต่ตอนนี้มาแบบรับเชิญ แล้วเขาก็ถามว่ายังเฮ็ดงานอยู่ร้านซกเล็กคือเก่าบ่ ยังทำเหมือนเดิมที่ร้านซกเล็กสาขานครพนม แล้วก็ยังรับงานนอกปกติ บ่ว่าสิเป็นรับเชิญก็ไป เต็มวงก็ไป รถแห่ก็ไป ติดต่องานลาวได้ที่เพจ ไม้ไทยเรนู หมอลำเว้าผู้ไทยแฟนเพจ พี่น้องเอ๋ย แล้วก็เขาเจ้าก็สงสัยว่า มื้อนี้คำผุนไปเล่นบ้านนี้ จังหวัดนี้ สิได้ไปบ่ ลาวก็เลยสรุปให้ฟังว่า เมื่อคำผุนร่วมมิตรมาแสดงใกล้ๆ แถวที่ทำงาน แถวนครพนม แถวมุกดาหาร ถ้าแม่นมื้อนั้น ลาวสามารถไปได้ สุขภาพร่างกายโอเค ลาวก็สิไป หลังจากทางเสร็จจากทางร้านก็จะไปขึ้นที่ฮ้านหมอลำต่อ ถ้าแม่นแสดงอยู่ใกล้ๆ ว่าต่อไป บัดนี้นี่แสดงอยู่ไกลๆ ถ้ามื้อนั้นร้านหยุด แล้วก็ลาวบ่มีงาน แล้วก็สุขภาพร่างกายได้ ลาวสามารถเดินทางไปได้ ลาวก็สิไป แต่ที่แน่ๆ ปี 68 69 ไปแบบเต็มตัวแน่นอน กับพระเอกไม้ไทยเรนู พระเอกน้อยรูปหล่อ รูปทางดั่งคมขาวอ่อนลน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเจ๊ก พี่น้องเอ๋ย ยิ้มออกนี่ โอ้ย มีแข้วเสน่ห์พร้อม โอ้ย สุดยอด สุดยอด พี่น้องเอ๋ย ไปแต่งองค์ทรงเครื่องชุดหมอลำเหลี่ยมยุบยุบยับยับ ปานเทพบุตรเทพดา โอ้ย สาวน้อยสาวใหญ่แม่ฮ้องฮ้างนางหมายกรี๊ดเต็มหน้าฮ้านแน่นอน ถ้าได้ไปแบบเต็มโต ให้เจ้าปังๆ ให้เจ้าดังๆ เด้อ บ่าวหล่าคำแพง ก่อนทอแข้งเอ๋ย เงินคำแก้วมาลัยก็ให้ไหลมาเทมาปานน้ำแก่ง ไปถ้าแสดงทางใดแท้ เอฟซีจนล้นอั่งสนามเด้อ ให้เฮงๆ ให้ปังๆ ให้ดังๆ ไปหน้า ซั้นดอก ข้อยสิว่านั่นน่ะ เรามารอชมด้วยกันกับฤดูกาลหน้า 68 69 จะได้พบกับพระเอกไม้ พระเอกน้อย แบบเต็มตัว พระเอกใหญ่นั่นพระเอกหนึ่งพระล้านไส้ อันนี้พระเอกน้อย ไม้ไทยเรนู พี่น้องเอ๋ย มื้อนั้นบอยศิริชัยไปแสดงอยู่นครพนม อุ้ย ลาวก็ไปให้กำลังใจบอยดี ถ่ายรูปกับบอย ลาวอยู่ข้างล่าง บอยก็อยู่เทิงฮ้าน พี่น้องเอ๋ย เริ่มสิทำความรู้จักกับคนในวงการแล้ว พี่น้องเอ๋ย อุ้ย สิเจริญรุ่งเรืองไปหน้าอยู่ดอก ให้ตัวปังๆ ให้ตัวดังๆ เด้อบักหล่าเอ๋ย พระเอกน้อยคำผุนร่วมมิตร ไม้ไทยเรนู เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ